아 아 아 아 하늘에서 뭔가 떨어졌어요 아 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 바로 이쪽을 그대로 딱 꽂혔어요 주변을 둘러봐도 둘러봐도 누가 잃어버리신 분이 없을 것 같아서 포첩 잘 먹어요 포첩 잘 먹어요 이렇게 자 아 사랑을 참 많이 받았을 것 같은데 많이 애타게 찾고 있을 것 같아요 아 아 아 아 아 아 아 아 아 섀도 아 안녕하세요 애는 얼마나 영리한 아 이걸 지가 딸 아 오우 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 혹시 새 잃어버리지 않았어요? 오히려 새 있잖아요 안 잃어먹었어 잠깐만 네 오우 네 네 SBS 동물농장입니다 저희가 잃어버린 새하고 똑같은 아이가 똑같은 아이가 말도 할 줄 알았는데 물소리 나거나 하면 저희랑 있을 때도 시끄럽고 시끄럽잖아 막 소리질려고 하거든요 오우 사니야 말해봐 시끄러 사니야 시끄러 일어날 악 왜이래? 왜이러워? 오